오직 주님만 바라보고 왔을 때는 정말 물 위를 걷는 그런 놀라운 그런 기적을 베드로도 경험하게 되죠. 그러나 바람을 보는 순간 두려움이 이 베드로에게 찾아와가지고 어떻게 됐어요? 그냥 물에 빠져버린 거예요. 저는 오늘 우리가 어떤 마음을 가지고 살아야 되는가, 이 베드로가 우리에게 잘 가르쳐준다고 저는 생각해요. 정말 베드로처럼 우리도 정말 이 욕망의 바다에 빠지지 않으려면 어떻게 돼요? 주님만 바라보고